41টা একাদশী হয় দ্রৌপদী দৈবকীর মতো, 41টা একাদশী হয় যশোদা দীন ভিখারির মতো, 41টা একাদশী হয় এই দুনিয়ায় সাবিত্রীর মতো, স্বামীকে যমের কাছ থেকে ছিনে আনতে পারে। যে একাদশী করলে ওই একাদশী হয় 41টা। আসল একাদশীর খবর নাই, নকলটা লইয়া টানাটানি। রোববার আর বিশুদবার আইলে দেখবায় একাদশীর অভাব নাই। জামাইয়ে কয়, "বিছনাটা ঝাইরা দে", কয়, "আগে আমার তেল সাবানটা আইনা দে।" হউরি কয়, "বেটি, ইতা কিতা কও?" কয়, "মা, তুমি আরেকবার গোয়াটার মাঝে আলুকটা টুল্লুক দিও না। তুমি তো একখানো খাইছা তিনখানো লাগাইতায়। তুমার কিতা? সরকারি খাইতায়, মান্ডবের বারিন্দা বান খায়, আর ছয়খানো খাইছা লাগাইতায়। আমার মাথার মাঝে তুমি মাতো কার লাগি?" হউরিরে কয় এ কথা, জামাইরে কয় হে কথা, এই বেটি আবার কয় একাদশী। এই বেটির একাদশী না, এই বেটির অইলো জামাইরে ঠগাইয়া খাওয়াইন না দোষী, ইটা বুদ্ধিমান বেটি। 10টা বাজলে জামাইরে কইবো, "দুই আলি সফরি কলা আইন্য, দুই আলি সফরি কলা আইন্য, আধা কেজি আপেল আইন্য, আঙ্গুরর কথা কইতাম না গো, তুমি কমলাও আনিলাও।" ইটার অর্থ অইলো হিডিও আনতো। ও 500-600 টাকার ফল ফসিল আইনা দিল আর ইচ্ছা মতো খাইলো, বেটির প্রেশার আর গ্যাস্ট্রিক দূর যায়নি। বিকালে গিয়া রাঙ্গাতির গেছে কয়, "রাঙ্গাতি গো, একাদশী করলে আমার প্রেশার আর গ্যাস্ট্রিক উঠে না গো, শরীরটা থাকে বালা।" 600 টাকার আঙ্গুর আপেল খাইলে আবার প্রেশার থাকে নি? ইটা অইলো জামাইরে ঠগাইয়া খাওয়াইন না দোষী। আর আসল একাদশী হলো স্বামী আর শ্বশুর শাশুড়ির ভক্তি ভজনের নাম। স্বামীর আদেশ যদি একবার নারী অমান্য করে, তার এক জনমের পুণ্য চলে যায়। শরৎ বলে চলে গেলে জনম, ভবে আর হবে না। ওরে আপন ঘরে গুরুধন মন, কেন চিনিলে না বা গুরুধন? ও